ទួបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តន៍ការជួបទាំងក្នុងស្រុកទាំងក្រៅស្រុកថ្ងៃ15 16 17កញ្ញា2013ខាងមុខនេះប្រជាជាតិខ្មែរនៅក្នុងមាតុភូមិយើងនឹងធ្វើមហាបាតកម្មអហិង្សាទាំងយប់ទាំងថ្ងៃដើម្បីទាមទាររកយុត្តិធម៌លើការបោះឆ្នោតពីថ្ងៃ28កក្កដា2013ដូច្នេះបដិវត្តន៍ការជួបសូមគាំទ្រមហាបាតកម្មនេះដោយស្មោះស្ម័គ្រនឹងកក់ក្តៅជាទីបំផុតអ្នកខ្លះសូមឲ្យមានការបោះឆ្នោតឡើងវិញអ្នកខ្លះសូមឲ្យបង្កើតគណៈកម្មការស៊ើបអង្កេតចម្រុះឯករាជ្យសំណួរតើការបោះឆ្នោតឡើងវិញដោយគ្មានការដូររបបនឹងអាចផ្ដល់យុត្តិធម៌ឲ្យខ្មែរបានឬទេព្រោះសប្តាហ៍របបផ្លាច់ការប្រជាជនហ៊ុនសែនខ្មែរក្រហមទី2ស្ថិតនៅក្រោមអាណានិគមយួនម្យ៉ាងទៀតស្ថាប័នរាជានិយមទី2គឺស្ថិតនៅក្រោមអំពើផ្លាច់ការហ៊ុនសែនរបបប្រជាជននេះដែរហើយអ្វីៗជាស្ថាប័នរដ្ឋទាំងអស់ក៏ស្ថិតនៅក្រោមអំពើផ្លាច់ការហ៊ុនសែនប្រជាជនអាយ៉ងយួនដែរដូចជាកោជោបក្រមព្រឹក្សារដ្ឋធម្មនុញ្ញក្រមព្រឹក្សាស្រីបលាំងកងទ័ពរដ្ឋាភិបាលប៉ូលីសតុលាការនគរបាលទូតលាក់បាប្រជាជាតិខ្មែរសូមឲ្យមានការបោះឆ្នោតឡើងវិញនៅក្នុងរបបដ៏ដែលនេះនោះគឺពុំមែនជាដំណោះស្រាយច្បាស់លាស់ជ្រះស្រឡះនោះឡើយដំណោះស្រាយការជួបគឺត្រូវបង្កើតក្រុមប្រឹក្សាជាតិអន្តរការអមដោយក្រុមប្រឹក្សាជាន់ខ្ពស់នានាដោយប្រជាជាតិត្រូវរៀបចំធ្វើការបោះឆ្នោតរើសតាមការគ្រប់គ្រងនៃក្រុមប្រឹក្សាជាន់ខ្ពស់នៃការបោះឆ្នោតទៅបន្ទាប់មកមានការបោះប្រជាមតិដោយសេរីរើសរបបគ្រប់គ្រងប្រទេសរួចរើសសភានិងស្ថាប័ននានាជាបន្តបន្ទាប់នេះជាដំណោះស្រាយច្បាស់លាស់នៃបដិវត្តន៍ការជួបដោយយកប្រជាជាតិខ្មែរធ្វើជាគ្រឹះនិងជាគោលដៅបច្ចុប្បន្ននេះដោយមានការពិសោធន៍ធ្វើជាចៅអស់4អាណត្តិមកហើយក្នុងការលួចសម្លឹកឆ្នោតនិងការបោកប្រាស់ប្រជាជាតិខ្មែរតាំងពីឆ្នាំ1998 2003 2008មកប្រជាជនក៏បានបញ្ជាឲ្យខៀវកញ្ញរិទ្ធឯកឧត្តមចៅក្នុងក្រសួងព័ត៌មានប្រកាសលទ្ធផលជាដំបូងនៅថ្ងៃ28កក្កដា2013ថាបកប្រជាជនឈ្នះ68អាសនៈរីឯបកសង្គ្រោះជាតិបានទទួល55កៅអីការប្រកាសបែបនេះគឺដើម្បីឲ្យកោចបលួចឆ្នៃបន្លំឲ្យបានសម្រាប់អ្វីអ្វីដែលគេចង់បានបន្ទាប់គេបង្គាប់ឲ្យកោចបដែលបានលួចក្រឡៃហើយនេះប្រកាសលទ្ធផលបណ្ដោះអាសន្នកោចបក៏បញ្ជូនលទ្ធផលទៅក្រុមប្រឹក្សាធម្មនុញ្ញដែលបានបញ្ជាតបវិញឲ្យកោចបធ្វើជាបើកញ្ចប់សវត្ថភាពកក្នុង2ឬ3ខែតាមការប្តឹងជំទាស់របស់បកសង្គ្រោះជាតិទីបញ្ចប់ស្ថាប័នអាយ៉ងនេះក៏ចេញសារក្រមកាត់ក្តីលើចំនួនបោះឆ្នោតតាមយុទ្ធវិធីគ្រោងទុកគឺប្រកាសទទួលស្គាល់ថាពិតជាមានការបន្លំមិនគប្បីមែនតែលទ្ធផលឆ្នោតទូទៅជាបញ្ចប់មិនប្រែប្រួលទេនៅតែដដែលគឺ68ទល់នឹង55ទីបំផុតក៏ចូលបក៏ប្រកាសលទ្ធផលបន្លំនេះជាស្ថាបពរនៅថ្ងៃ8កញ្ញា2013បកប្រជាជនធ្វើជាសុខចិត្តគាំទ្រលទ្ធផលយកលទ្ធផលផ្លូវការឲ្យប្រើស្ដេចទីមោងឲ្យកោះហៅតំណាងរាស្ត្រមកស្លៀកក្បិននិងផឹកទឹកសម្បត្តិនៅក្នុងវាំងដើម្បីជួយគាំទ្រប្រថាប្រាឲ្យបកប្រជាជនបន្តគ្រប់គ្រងរដ្ឋសភាចៅនិងបង្កើតរដ្ឋាភិបាលចៅជាកិច្ចបង្ហើយដូច្នេះសំណួរចម្បងដែលខ្មែរត្រូវឆ្លើយគឺតើប្រជាជាតិខ្មែរនៅតែសុខចិត្តឲ្យបកប្រជាជនបន្តការបោកប្រាស់ប្រើអំពើផ្ដាច់ការជិះជាន់ខ្មែរដើម្បីឲ្យហ៊ុនសែនបំរើយួនតទៅទៀតឬព្រោះរបបសប្ដងៃគឺជារបបក្បត់ជាតិបំរើចិនយួនបែបកុម្មុយនីសខ្មែរក្រហមទី2ស្ដេចខ្មែរក្រុមប្រឹក្សាធម្មនុញ្ញកោចបតុលាការព្រឹទ្ធសភារដ្ឋសភារដ្ឋាភិបាលកងទ័ពប៉ូលីសនគរបាលទូតរដ្ឋបាលលក្ខគឺជាស្ថាប័នអាយ៉ងនៅក្នុងរបបអាយ៉ងក្បត់ជាតិដើម្បីបំរើតែមហិច្ឆតាយួននឹងចិនពុំមែនដើម្បីបំរើប្រទេសខ្មែរនិងប្រជាជាតិខ្មែរទេដូច្នេះប្រជាជាតិខ្មែរគ្មានសេរីភាពនិងយុត្តិធម៌ទេខ្មែរពុំអាចប្រើលទ្ធិប្រជាធិបតេយ្យបោះឆ្នោតនៅក្នុងរបបនេះបានទេផ្លូវមានតែមួយគឺខ្មែរត្រូវធ្វើបដិវត្តន៍ការឈូករំលំរបបនេះចោលទើបប្រទេសខ្មែរបានឯករាជ្យពីយួនទ
ระบบสัตว์ไงคือจะระบบขมายกระหอมติดปีอาจองยวนแต่ยกสถาบันนัดเธอจะอุปกรณ์ห้อ
នសានយកក្រុមប្រឹក្សាធម្មនុញ្ញក្រុមប្រឹក្សាបរិញ្ញបាឡាំងយកតុលាការកំពូលយកកងទ័ពជាតិយកប៉ូលីសយកនគរបាលយករដ្ឋាភិបាលយកព្រឹទ្ធសភាយកសភាតំណាងរាស្ត្រយកកោជបបលាក់មកធ្វើជាឧបករណ៍បម្រើមហិច្ឆតាយួនដោយប្រជាជាតិខ្មែរជាម្ចាស់ប្រទេសដូច្នេះប្រជាជាតិខ្មែរត្រូវរំលំរបបកញ្ចក់បរទេសនេះចោលឲ្យខាងតែបានសពថ្ងៃស្ថាប័នជាឧបករណ៍ទាំងនេះឲ្យក្បាលអនុវត្តបញ្ជារបស់បកប្រជាជនហ៊ុនសែនដើម្បីឲ្យហ៊ុនសែនឈ្នះឆ្នោតតាមការបន្លំគឺដូចគ្នាបែបបិទទៅប្រទេសកូតឌីវ័រដែលពេលនោះរដ្ឋអំណាចនិងតុលាការកំពូលសម្រេចឲ្យលោកប្រធានាធិបតីលោករងបាក់បោឈ្នះឆ្នោតលើលោកអាឡាសានវត្តារាតែប្រជាជាតិខ្មែរត្រូវយល់សបធ្វើតាមអំពើផ្ដាច់ការហ៊ុនសែនអាយ៉ងយួនបែបនេះឬទេខ្មែរមិនត្រូវយល់ស្របតាមអំពើផ្ដាច់ការនេះជាដាច់ខាតនៅកូតឌីវ័រប្រជាជននាំគ្នាបះបោរដេញលោករងបាក់បោដោយមានបរទេសគឺបារាំងជួយរហូតបានជ័យជំនះតាមកម្លាំងទ័ពតើសមរង្ស៊ីយល់ព្រមចាញ់ហ៊ុនសែនឬទេសមរង្ស៊ីជ្រើសយកកិត្តិយសឬយកចរិតថោកទាបបើសមរង្ស៊ីយល់ព្រមចាញ់បកប្រជាជនតាមប្រារិទ្ធតម្រិះស្ដាច់សហមនីនោះសមរង្ស៊ីនឹងคลายជាក្បត់ជាតិក្បត់ប្រជាជាតិនិងក្បត់លទ្ធិប្រជាធិបតេយ្យចម្លើយថានៅលើប្រជាជាតិខ្មែរនិងបកសមរង្ស៊ីបន្តតាចនឹងមានមហាសាមគ្គីនិងអំពើហ ংস ាខ្លះដើម្បីការពារលទ្ធិប្រជាធិបតេយ្យនិងដោះស្រាយបញ្ហាខ្មែរអន្តរជាតិគេនឹងថាត់នៅជាមួយប្រជាជាតិខ្មែរប្រទេសខ្មែរទាំងមូលនឹងក្លាយជាទីលានមហាបាតកម្មឈប់គោរពអំណាចផ្ដាច់ការហ៊ុនសែនបកប្រជាជនដែលប្លន់អំណាចសភានិងអំណាចរដ្ឋាភិបាលពីដៃប្រជាពលរដ្ឋខ្មែរត្រូវធ្វើមហាបាតកម្មអហិង្សារហូតដល់បានជ័យជំនះតែប្រជាជាតិខ្មែរត្រូវធ្វើយ៉ាងម៉េចផ្លូវមានតែមួយគឺធ្វើបដិវត្តការឈូកទេពខ្មែរអាចបណ្ដេញយួននិងរំលំរបបផ្ដាច់ការហ៊ុនសែននិងទម្លាក់ពួកឯកឧត្តមក្បត់ជាតិទាំងឡាយទាំងពួងបានហើយទៅអាចកសាងលទ្ធិប្រជាធិបតេយ្យនៅស្រុកខ្មែរបានដោយដំណាលភាពខ្ញុំនិយាយពីបដិវត្តការឈូកគឺខ្ញុំចង់សង្កត់ធ្ងន់ទៅលើវិធីអហិង្សាតើបកសង្គ្រោះជាតិត្រូវធ្វើយ៉ាងម៉េចចម្លើយគឺច្បាស់ណាស់បើអ្នកនយោបាយប្រឆាំងប្រជាជាតិគឺជាអ្នកនយោបាយក្បត់ជាតិនៅស្រុកខ្មែរមានរបបរាជានិយមទី2មានអាណានិគមយួនមានរបបផ្ដាច់ការខ្មែរក្រហមទី2មានការលូកដៃចូលកកោកកាយនៃមហាប្រទេសកុម្មុយនីស្តចិននិងមានបកនយោបាយអតតតធនិយមសុំក្រលំក្បត់ជាតិនានាដូច្នេះគោលដៅបដិវត្តការឈូកគឺបំរើប្រជាជាតិខ្មែរនិងការពារប្រទេសខ្មែរសព្វថ្ងៃយើងមានគ្រឿងក្រៅបន្លែបង្ការត្រីសាច់សម្រាប់បំផ្ទុះបដិវត្តបានហើយតែអ្នកដឹកនាំនិងប្រជាជាតិខ្មែរអាចរួបរួមគ្នាធ្វើសម្លនេះយ៉ាងម៉េចដើម្បីស្លឲ្យចេញជាសម្លមជូរឬសម្លកកោដ៏ឈ្ងុយឆ្ងាញ់សម្រាប់ប្រជាជាតិនិងគ្រួសារខ្មែរតើសម្លដ៏ធំសម្បើមក្នុងខ្ទះថ្នោតចំអិនដោយអុសថ្នោតនេះអាចហៀកំពប់រលាកអ្នកស្លដែរឬទេពីនិតលើរបបសប្តាហ៍ថ្ងៃគឺជារបបយួនអាណានិគមលើប្រជាជាតិខ្មែរតាមមហិច្ឆតាហូជីមិញចាប់ពីក្រោយសន្និសីទជឺណែវឆ្នាំ1954មកតាមបាតុភូតយួនចាប់យុវជនខ្មែរសម័យប្រមាត់ប្រមង់យួនខំលេទឹកដីខ្មែរជាងកន្លះសតវត្សមកហើយដំបូងតាមរយៈមេមីនៃរបបខ្មែរក្រហមប៉ុលពតតែមិនបានសម្រេចនឹងសប្តាហ៍ថ្ងៃតាមរយៈមេមីនៃរបបខ្មែរក្រហមហ៊ុនសែនទី2មានជាស៊ីមហេងសំរិនឌូថងសាយភូថងសាយឈុំម៉ែនសំអនបានសម្រេចដោយជោគជ័យព្រោះរាជានិយមទី2អត្តប្រយោជន៍ស៊ីបែអត្តតដ្ឋនិយមคล้ายជាឧបករណ៍បម្រើរបបអាយ៉ងហ៊ុនសែនគឺដូចជាស្ថាប័ននានានៅក្នុងប្រទេសខ្មែរដែរមានក្រុមប្រឹក្សាធម្មនុញ្ញក្រុមប្រឹក្សារាជបល្ល័ង្កស្ថាប័នតុលាការកំពូលទាហានកងទ័ពប៉ូលីសនគរបាលរដ្ឋាភិបាលព្រឹទ្ធសភាសភាតំណាងរាស្ត្រអង្គទូតរដ្ឋបាលស៊ីវិលគឺជារបបផ្ដាច់ការគឺជារបបក្បត់ជាតិដូច្នេះប្រជាជាតិខ្មែរត្រូវតែរើបម្រាស់ងើបបះបោជាដាច់ខាតទាំងចាស់ទាំងក្មេងគឺត្រូវធ្វើបដិវត្តការឈូកប្រឆាំងរំលំរបបរាជានិយមទី2ក្បត់ជាតិនេះឲ្យរលំរលាយជាដាច់ខាតបើបកប្រឆាំងបែរជានាំគ្នាស្លៀកក្បិនចូលក្នុងសភាតំណាងរាស្ត្រលើកទី5នេះទៀតគេនឹងក្លាយជាធាតក្បត់ហើយឧត្តមក្បត់ក្នុងរដ្ឋសភាអាយ៉ងដោយស្ថាប័នអាយ៉ងនានាដែរព្រោះយើងដឹងរួចមកហើយថា
สถาบันสัญญองเมียนตัวอ่องดัชไซฮามันีเจียยองเท่าเทียบแบบบานเจ้าฮัตเลกาเลือสันทิสัญญาปีปอนพรำเมียนสถาบันกรมประชาธรรมมนุษย์อายองได้เมียนไอสัมออลเชียประเทียนอายองความมณสิกาเชียได้เลือกรบปัญหาตายแต่สำไรอ้อยปะประเจจนเชียเมียนสถาบันรัฐธิบาลอายองได้เมียนฮอนเซนเจในยุครัฐมนตรีอายองบอกเชียนึงบำรายุนได้ประกาศตรวจตราเลือสถาบันรักแต่งอ้อเราเตะเตี้ยเมียนกาใจอำนาจนิเตปฏิบัตินิเตปัญญาตุลากาอ้อยดัดปิคเนตีเมียนตุลากาอายองตุลากากรมปูลรบบอกเลือดมันตีเชียประเทียนตุลากากรมปูลอายองคราวบาดเชิงยวนหนึ่งคนใส่ทำไมมันบัดในเยียปีกองตอบอายองปุลีอายองนกบาลอายองได้เมตอบอายองเมปุลีอายองเมนกบาลอายองบำราอำเภอปลายกาบำราจักรปวดยวนจำแต่บำราในโยบายยวนนกปนิยกรรมเจียเรียงระหดมอกนุเตให้ขมายอัพเทเตธาคณะกรรมการปรมแดนอายองหรือคณะกรรมการยวนนกปนิยกรรมระบอบสวากรรมหงเชียประเทียนอายองน้อยมันบันในเยียปีโกโจบอายองเมียนอัมสวสดายเซบดิธาอายองเมเจ้าลวดสันลักษณ์ปีประเจจิตขมายอัตเตียนขมาสถาบันอายองตั้งนี้กงวงกับพรัวตายนครประเทศเมียนดักนวมรับมือเนี่ยเชียไอจอดดำอายองไอจอดดำเจ้าอกญาอายองอกญาเจ้าอดดำเสนาอายองอดดำเสนาเจ้ารัฐมนตรีอายองรัฐมนตรีเจ้าดำนางริอายองดำนางริเจ้ากฤษฎีอายองกฤษฎีเจ้าเมตอบอายองเมตอบเจ้าเมนกบาลอายองเมนกบาลเจ้าเมปุลิอายองเมปุลิเจ้าลักษณะประเจี๊ยบประคมาบานคลายเจี๊ยบประเจี๊ยบเชี่ยพยงกันเจี๊ยยวนฉันกรามกาเก็บสังกัดในสถาบันในระบบในไอจอดดำเจ้าหรือไอจอดดำอายองกรมมณีขมายกระหอมเมียแต่ปฏิวัติการชุเต้แต่อาจนวมเอาสถาบันอายองหนึ่งบกุลเจ้าอายองเราเลื่อยเราลดหรือดอกคล้วนทั่วเมียกาขมาเอียนคนไอดำใบเอาคลายเจี๊ยบบกุลไอกระเดียเมียอัฐปไตยขนมจัดวิญบานปีนัดปีกรุณาในระบบสัตว์ไงตัวรถขมาคลายเกียร์กันเจียเจียเทียสกอยุนกล่าวระบบอายองได้เก็บสังกัดพวกเมียนเนนากูรบรัฐธรรมนูญเต้เก็บบัญชีเอากูรบดำใบแต่ประหยัดกี่ก็เถอะแต่ตามบัตรบัญชีโดยเกียร์เก็บบังการฉบับข้อปีสมาร์ใดรัฐธรรมนูญสำหรับรองเตี๋ยโต้และประชังเก็บบังการฉบับเอาเรียกกูรบแต่ครูนเกออกูรบตีโดยเกียร์ยุนเกียร์จะในหุ่นแสนบังคมออยระบบอายองถือฉบับบำราประยอยยวนเมียนกาเทอสันทิสัญญาปีปอนพรำรอสุปุลเพียบออยสันทิสัญญายวนขมายเนียเนียเมียนกาปรกุลในสามบทีนกายสับบุญนำออยยวนใต้บรรลัยออยยวนโจลมอกสกขมายเชียนอิกุมจวนพุทธิตีเมียนสันทิบัชนาวชิจวนประเจจิตขมายขนองจีวะเพียบรอทั้งไงโดยเจจันเจจวายเนียเลือบอบอายองอ้อยลอยขมาใจเจ็ดดับเก่านวมอ้อยขมาปกระลุยดอลเปิลซองวิ้งคือประเจี๊ยบปลอดขมาหนึ่งยุบจนขมาเจนและซองบ่มนลดักชนในขมาผมอาจเมียนไอกระเรียดเสรีลัทธิประเจี๊ยบทัพไตบานเต้นครองระบอบประเจี๊ยบในยมตีปีนี้ขมาใจแต่เรื่องบ่มละได้ขาดสับไงยุบจนคว้ากาอบรมต้มบานตัดตัวกรุบกรวนจับจงจับดามเกะก่อคลายเชียยุบจนานาถาครูรัฐาภิบาลอายองอัศมาตเพียบเมียนนโยบายอบรมอายุวชนเมียนสไรเพียบเมียนจำแนกเมียนมกจำเนียนจังขนองกาเกิดการในเย่การบรรจัยมาเตะเก็บบรรดาอายุวชนยวนมกเถื่อกาขนองรัฐบาลขมายดักน้อมนโยบายรัฐาภิบาลบำรานโยบายยุนโลปนิยกรรมยุเวนรีขมายขมียนจำแนกปมเมียนมกระบอคลายเจกรรมการนี้หรือจะใส่บำราคราหมกจำเนียนในบริเตต่อสังคมขมายเจสังคมอายุติท้อแนบเมียนเลยชนะครองจิตวิทย์แนบเมียนอำนาจแนบเมียนกำเพลิงเมียนมาเฟียชนะครองจิตวิทย์นั่งมกตุลากาหนึ่งในครองชีวเพียบแนบเมียนกันแต่เมียนแนบกรอกันแต่กรอแนบซอยกันแต่ซอยเตยซอยเตยน้ำใบรั่วเอาเมียนอนาคตขมายใจแต่เรื่องบำราใจแต่ทวีปปฏิวัติการชุกน้ำใบบังการสถาบันเอาเมียนสมัติเพียบ
ศรษฐกิจสัตว์ไงเมียนกรอบคานเจียใส่เวียนกันโจงขนมตรงมวนประเทศเจ็ดทำไมเพชรจานปมเมียนสำนางอาจเลือกดำกลางจีเพชรคนไอ้บานเต้ พวกขมิ้นในโยบายตรงการปรังปรายไอ้กระชนปีรอกเนี่ยเมียนอำนาจเก็บประมูลยกได้ทลีรับเทวดาเจียสมบัติตัวครูนเนี่ยเมียนประมูลยกอุปกรณ์วิทยุตนเจียสมบัติเชิดหมกเทวดาเจียทวบทนตัวครูนเนี่ยเมียนเลยเทวดาไว้บางสามจัดขมิ้นตัวไปตัวตุลาการปกครองรวยกัดได้เอาเกย์ชนะตามดอลลาร์เมื่อดักนอมขมิ้นจะเขาบีไซด์โดยเนี่ยดักนอมขนมประเทศไรเนียนเต้ประเทศขมายผมไอ คลายเจ็บประเทศหลุดหลอกบานให้อายอายประเทศเจ็ดขมายประกวดประเจนจะมวยอันตรายเจ็ดบานเต้เนี่ยกรอเมียนจำนวนจานคือปล่อยหายเจ็ดแปดสัตว์เพริ่ยในประเทศเจ็ดมันบานตะตัวกาแต่เนื้อซ้อนแต่ซอกสังกุมมันบานตะตัวกาจุยความเตาขนมจีวะเพียบเนี่ยรัตกาเมียนประคายเต็กโดยจะครูบังเรียนเกี่ยมเมียนตะเจ็ดโดยชนะกาอบรมกว่าควักคนละเพียบเนี่ยเมียนตัวเมียนจำนวนเต็กประหายจะดับเพริ่ยในประเทศเจ็ดใต้ปล่อยเฮิร์นเก่า การมันก็รบฉบับเกิดดาวยกตรอบสมบัติรับไปสเปรย์เทวดาสมบัติต่อครูนคือเนตดังนอมเมียนอำนาจได้สมกลมเชียนวยเนตรับซีมาฟิอาขมายผมอาเจนจิกรสนาในบานเต้บาขมายมันเทือปะเดวัตกาชุรมลมรบบกรบกรงขบเจ็ดไตการนี่ถ้าระบบนะได้อาจรมดอกประเทศขมายนั่งประเจ็ดขมายบานคือระบบเสรีได้โจรวมได้ประเจ็ดขมายตัวเต้ให้ยก ประหยัดประเชียบรักจะทมเมียนกาโจรวมดาวยุวชนประซองเตียนปลิหนกบาลนิสัตครูบังเรียนกสิกรกรรมกรศาสตราจารย์อุตสาหกรณ์เนศรายจำกาเปียนในจักรละได้ทั่วเอาประเชียบเมียนสไรเพียบตุลุมตุเลียเมียนจีวเพียบปงปัวลางเจริญลำดับได้รับช่วยชนีสกปรกเพียบสาธารณะเมียนกาอบรมยุวชนอ่อยเมียนสไรเพียบเมียนสมัติเพียบ ยลเวงไงคือเมียนนโยบายตุ่มแป้งสโนริไซตามการอบรมอ่อยเมียนมุกจุ่มเนียงเมียนนโยบายบังฮัดบังเรียนแบบตุ่มเนบตอนสมัยสำหรับกองตัวปลิหนกบาลประหลัดเมียนกัตยุ่งดำใบอายรัวสบายขนมสติสัมปะเฉียเมียนวิจิจิเวนึ่งขนมอภิวัตติขนมใส่ตะกร้อโรงเรียนอายไอประเจี๊ยดขมายคลายเฉียเมียนทนเทียนบานฉลาดจัดหกสับเพริ่ยในประเจี๊ยด ดำใบช่วยเจียตามกาบังปนพองหรือช่วยเจียเจียจำนวนมนุษย์ทอดเราประเจี๊ยชนใครกรอพองคือนวมเอาตัวเล็กและกรอจอมมอกประหารมาภัยเพริ่ยแต่ตัวเจียงนากระดอยรับกับเราช่วยสังครัวมันเตรียมบ่เจ้าเอาเนี่ยกรอเด็กในตามจิงจามพลอยในสังคมเต้แต่ออกเนี่ยเตรียมไอ้รั้วขนมกัตยัวเมียนสไรเพียบตัวบานบำเพ็ญกะระในอยากกัดเจียยุวชนเมียนสมัติเพียบเมียนประเจี๊ยจีเว อาจบำราครัวซาตัวพองนั่งบำราเชียดพองเมียนสามกีพองเมียนจัดเชียดในยมพองประเทศเชียดเมียนมกรบบอแดนนอมมกในกาเทเนียครัวซาเทเนียสังคมคือไอคนชาวยุวชนเมียนอนาคตได้อาจนอมมกในการที่จำรานตรสมบัติเชียดนั่นแหละ เมื่อดักนอมนั่งสกรรมมาจนนโยบายเมียนการในอยากดักนอมการประชังอ่อมเปิบรายการดำใบเตรียมเตี๋ยสไรเพียบชูนประเจี๊ยดประชังอาณาในกรมยวนดำใบเตรียมเตี๋ยไอกระเด็กประเทศอ้อยบ้านหมอกวิ่งประชังกาเกงประวันหลอกบ่อประเทศจันประก้มมันนี้ตามนโยบายพระโดตมเนตตมนาวพนัยเศรษฐกิจเอาเมียนการกรุบสถิตสไรเพียบประเจี๊ยดหนึ่งอันตรเจี๊ยดเสวิ่งตัวเมาเตรียมเตี๋ยสถิตสไรเพียบเอา ประเจี๊ยดดำใบอาคลายเจ็บปวดรับเมียนสถิอนวัตรลัทธิประเจี๊ยดไตขนมคลายเศรษฐกิจเตรยสมรูลกาอภิวัตนึงนโยบายใจรมเล็กทนเทียนเชียดออยประเจี๊ยดตามนโยบายสันติสกสังคมคือเตรียมเตียออยประเจี๊ยดขมายเมียนหลักตะเพียบรั้วมุ่นในกรมจนยวนหนึ่งปุ๋บอเตเชียนเปียนขมายเมียนยวนจันเจดาน เรื่องนวมคณีเพื่อการประชังดำใบบัวรวมล้มอ่อมเปิดหลัก
ប្រធានាធិបតីឬនាយករដ្ឋមន្ត្រីព្រឹទ្ធសភាខ្មែរតំណាងរាស្ត្រខ្មែរ
ปุงเริงระบบนิเตอร์ปุงเริงระบบได้เกี่ยวกับฉบับอันตรายเทียบเท่าแต่บอกประชาชนเตอร์หรือระบบกรุบกรองรับเตอร์อาจนำมาในไอเกเรียสไรเพียบนั่งหลักที่ประชาธิปไตยบาล ฉะนั้นสันนิษฐานขมายขนมสลบหนึ่งกลายสลบเตรียมโยกูได้ตั้งใบเจ็ดทมคือดังดามไอเกเรียปิยวนรวมระบบรายการหนึ่งเรื่องระบบได้บำราประเจี๊ยดขมายหนึ่งดามใบสไรเพียบลัทธิประเจี๊ยดตะปไตยเราตกประยอดประเจี๊ยดเจ็ดทมมาจากออกเนยโยบแบบนี้ตั้งออกเนยเราร่วมรวมนอมเนยโจรวมเทอมหาปฏิกรรมไงตีดับปรามดับประมวยดับปรมเปิลกัญญาฉน้ำ ปีปอนดับใบในขนมประเทศขมายอ้อยบ้านจุกใจดับใบรวมรวมระบบสับไงในเจ้าตัวเชียร์ระบบได้ปมอาคาเปียไอเกจเพียบในประเทศขมายบางตีปมอาจจะเนี่ยอ้อยประเจี๊ยดเมียนเสรีเพียบลัทธิประเจี๊ยดตะปไตยนั่งกัตยัวบางตีขมายตระเวนปะเดวัดกาชุกเอาชนะสั้นเต็มขมายอาจจะเรียกระบบเสรีดับใบบัมราประเจี๊ยดนั่งประเทศกัมพูชาบางดับใบรั่วเชียร์มวยประเทศเสรี นั่งรั่วขนมจำนำประเจี๊ยดเนียนเนี้ยขนมปิภพโลกบางประเจี๊ยดขมายไรแต่สำหรับจัดเทวปะเดวัดอาหังสารมลมระบอบสับไงมิเจ้าเติบเกอาสำหรับคนได้จับจองจับน้ำให้อาจจะเรียกระบอบนามวยแต่อาจบำราชันแตะประเจี๊ยบปรับบานได้อาจกลับเปลี่ยนตึกใดปรุงประตูประเทศดังใบประเจี๊ยบปรับเมียนสถิตเสรีเพียบประเจี๊ยดขมายบานนองเนื้อเทวปะเดวัดกาชุ เชียบรรดาบรรดาหมกให้ตามการเถื่อปฏิกรรมรายการกาชูเกี่ยวกับกาชูในครบปฏิกรรมอาทังซาโดเชียเนศรบังก็บุไรเกล้าสหกุมใบรอยสายสับปะรดโดยอยู่บนจุนจูนปกาหนึ่งจะใจจมวยเตียนโดยประเชียบรอดในหมกแหวนโดยเนศรบเตรียมเตียอดดอกเลนเนศรียอมบุพ้าในหมกตุลาการอุตโตโดยในเปิลมหาปฏิกรรมทั้งไงเป็นเปิลกัญญาปีปอนด์ ใบรวมเนี่ยดักนอมปะสังกรเชียดเมียนโลกซำหลังสีการสขาเมียนใบกันประกาชุกรวดหมกหายดักชนะปะในวัดกาชุกบ้านสำทัดพนงมันโนสังเจตนาเนื่องมันเนศกาปรเจียปรรถขมารวดหมกหายเว้นแต่เป็นลายยิงเทวเอาโรคบอบรายกาคลายเตยเจียระบอบเสรีซาเทอรณารับหรือเรียกเจียนิยมแต่ปนนอกดาวอะหังซาคือเป็นหัวหายได้ละใบใบได้ปะในวัดกาชุกในเยปีนี้ ดังเจงเจรูปเรียงเชี่ยบรรโตบรรโตมันไตรตกเจริญระบบสัตว์ไงนิเตปลวกเชี่ยระบบอายองขบักเจียดมันไอกระเรียกนั่งมันไอบัมราประเจี๊ยดขมายบ้านตัวคลอคลาดยวนเชี่ยระบบพรสานขมายกระหอมตีปีปะประเจี๊ยชนกำปงบัมราบอลเตเมียนจันเชี่ยเนี่ยเบาปลาเมียนยวนเชี่ยอาณาในกลุ่มคือเชี่ยระบบกรบกรองได้ขมายเหมือนบางเจริญเรือยาวตามประเจี๊ยมเตเต้พวกเป็นลูกประเจี๊ยดขมายบ้านสังเบา ดักนอมสักหรือภูมิคือเจตุงเวอร์ได้แหละดักนอมขมายเวอร์ฮอกปิสมาระได้ในกิจกรมเพียงปารีทั้งไงตีมาภัยใบตุลาเหมือนปอนประบุนรอยไก่สมวยคือเมียนแต่ปะเดวัดกาชุกเต้ได้อาจพลอระบอบทำไมตามวิธีอะหังซาจุนประเจี๊ยดขมายบานพวกคือเจี๊ยปะเดวัดสมารับบำราหนึ่งบังรูปบังรูมประเจี๊ยดขมายคือเจี๊ยปะเดวัดได้กูรบดำไลเจี๊ยสกอล ในมนุษย์เชียดคือเจปะเดวัดได้การใจเมาปีวัปปะทอขมายบัดปุตตะศาสนามันยกาสองสักเจ็ดทมโดยกาชุกดอกใจปีพวกตายเบียนครังกระโอบช่วยชงบสายสกดิสระลังเมตาทอครบทิสตีสักกรรมจนเจนะปะเดวัดกาชุกได้ใจเมาปีครบทิสตีโดยกาชุกดอกใจปีสระปีตรอแปลงปีบังบัวปีพวกอาจหนึ่งซับสายดำลายเจสักกอลเจ็บโกกุมนัดละอ นี่ดำใบกาเปียสัตย์สไลเพียบมนุษย์เจียตามวัปปะทอประเจี๊ยดขมายหนึ่งอันตรเจียตประเจี๊ยดขมายตรังเลือครุ่นอครุ่นเองเจียมบนสั้นเป็นนี่เนี่ยดักนอมแต่มาในไอริกันนะปะแต่มวยผมอาจช่วยขมายแต่มูลมวยนกอบางเต้ยืงแต่ออกเนตรเงือเตรียมเตียเอาซอกเลียคือเตรียมเตียกลมชกกลมชอระโหดบานสำหรับกูได้แต่ทางเลือคือไอกระจะเพียบในประเทศกัมพูชา รวมระบบรายการหุ่นซ้ายปะประเจี๊ยชนนั่งบังการระบบเสรีเมียนลัทธิประเจี๊ยตะปไตยอ่อยค้างแต่บาน
ជ័យយោបដិវត្តកាឈូកជ័យយោឯករាជ្យនៃប្រទេសកម្ពុជាជ័យយោសេរីភាពជ័យយោយុត្តិធម៌និងលទ្ធិប្រជាធិបតេយ្យជំរាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ